오늘 진짜 우리가 처음 가오픈을 했잖아. 조금 약간 어떻게 보면 미흡한 것도 좀 없지 않아 있었지만 음식 평가는 너무 이게 높이 평가를 해줘서 맛은 뭐 진짜 성공이었어. 최고였어요. 에노켜한테 좀 미안하긴 한데 그 잘 지나갔어. 잘 넘어갔어. 솔직히 지금 끝나는지 모르겠어. 확인을 해볼까요? 해볼게. 오! 전화 왔어? 뭐야 왔어? 나 소름 돋았어. 와. 아니 말하니까 전화가 와. 여보세요. 여보세요? 아이 형. 우리 망했어요. 우리 이거 바로 접는데요. 아, 벌써 게스트분들 오셨어? 예. 아 진짜? 예. 아이고 미안해. 너무 열받으셔가지고 막 물병 집어 던지시고 난리 났었어요. 잠깐만 나 이거 몰래 카메라처럼 아 진짜 새벽에 와야 돼요. 새벽에 조식 준비해야 돼요. 그거 해야지. 예. 아 우리 그 저 물병 집어 던지신 분 만족시켜드려야지. 아 그렇지. 베르사유 약간 그런 의상 유니폼 있잖아. 맞아. 딱 그걸 입고 딱 왔는데 아 형이 없어가지고 좀 태가 안 나더라고요. 맞아요. 아쉽다. 처음에 첫 시작을 같이 했었어야 되는데. 그러니까 그럼. 그 의상 보면 와 되게 멋있다 생각할 거예요. 완전 기대. 하여튼 내일 봐요. 알았어 내일 봐. 조심히 네. 와요. 아이. 네. 캬.